단순한 감기인 줄 알고 방치했다가 목숨까지 잃을 수 있습니다. 지금 당신의 기침 소리가 평소와 다르다면 이 영상을 끝까지 보세요. 기침과 열이 난다고 다 같은 감기가 아닙니다. 폐 속에 세균과 바이러스가 득실거리는 폐렴일 수도 있거든요. 처음엔 몸살처럼 오지만 숨이 가빠지고 가슴이 찌르는 듯 아프다면 이미 폐가 망가지고 있다는 위험한 신호입니다. 특히 부모님이나 면역력이 약한 분들에게 폐렴은 소리 없는 암살자와 같습니다. 감기약만 먹고 버티다간 정말 큰일 납니다. 증상이 며칠째 계속된다면 고민하지 말고 지금 당장 병원으로 가세요.